一，A。兜張矮凳來分𠊎坐。佢兩儕高仔差毋多。 二， 冰。若手做麼恁冰？ 三， 差。佢考試考差，心情毋好。 四， 臭。正餐毋食，歸個人臭夾夾。 五，直。這條路直直行，屎朏肚有胥咧。六， 著。著也毋著呢，這字寫毋著咧。 七， 長。頭那毛留到當長，這垤布有10尺長。 八， 臭。這袋垃圾當臭。 九， 粗。阿姆个手摸起來粗粗，粗布。 10， 重。厥書包有2公斤恁重。 11， 低。這片褲腳較低，拉較高兜。 12，兜。這兜，該兜，有兜。13， 多。阿哥食較多，老弟食較少。 14，短。日恁短，一下就暗咧。15， 肚飢，肚屎枵。朝晨無食，有一息肚飢。 16， 壞。水果壞淨淨，電視壞撇。 17， 苦。苦瓜食起來當苦。 18，紅。紅色。